아이바오가 먹다 잠들었는데요. 우리 푸바오는 엄마가 잠들어도 옆에서 꿋꿋하게 아주 맛있게 대나무 줄기를 먹고 있어요. 아유, 눈 가려워. 푸바오 눈 가려워. 푸바오 훈련도 너무 잘하고 부쩍 성장한 느낌. 혼자 들어와서 내실에서 훈련을 잘 마치고 엄마가 없는데 혼자 잘하고 나갔어요. 자, 나무 사이로 보이는 푸바오의 모습이 참 예쁘네요. 이거 언제 오는 거야? 이거 언제 오는 거야? 러바오의 유전자가 강하다는 걸 느끼겠어요. 러바오가 항상 한 손에 다음에 먹을 걸 준비하고 있는데 푸바오도 러바오를 닮았는지 왼손에 다음 먹을 걸 준비하고, 그런데 가끔 저러다가 왼손에 들고 있는 걸 까먹을 때가 있어요. 자기가 들고 있다는 걸 모르고 아래에서 또 먹이를 챙겨가는 그런 경우도 있습니다. 정말 먹는 모습이 야무지죠. 엄마랑 같이 먹다가 엄마를 재워놓고 혼자서 계속 먹고 있어요. 지금 이제 80kg를 능가했는데 엄마가 처음 저랑 같이 중국에서 올 때 87kg, 85kg에서 87kg 나갔는데 거의 엄마 3살 때 몸무게를 2살에 세워가고 있습니다. 자, 누워서 배 위에 껍질 까면서 먹는 모습도 어쩜 저렇게 러바오랑 똑같을까요? 아빠를 한 번도 만나서 배운 적이 없는데. 저 피리 부는 소녀.